হায় রে হায়, তুই ইতা কিতা মাতস নি? এরে, আমি যে কথা কই অখান হুন। তুই কইনা দেখ, আমি 100% বিয়া করমু, বুঝছস তুই? 100% বিয়া করমু, তুই কইনা দেখ। তুমি কার লগে মাতো আর কিতা মাতো? খাড়াও। আর তুমার মুখ বন্ধ রাখো। হুরুতার আশা করি করি 30 বছর গেছে গি। এগু হুরুতার মুখ দেখতাম পারছি না। এক কাম কর, তুই রাখ, আর তোর লগে পরে আমার মাত অইবো। ওকে। ওই নি, আচ্ছা। অখন মনাইয়ে রাইবারে করি তুমারে বিয়া করাইতো নি, আরো খান? ওই, আইজ 30 বছর অইগেল। এগু হুরুতার মুখ আমারে দেখাইতে পারছে না। হুরুতার মুখ তুমি দেখতায় কিলাখান? তুমার কুনু কিচ্ছু আছে নি? হারামজাদি, মাতো না, মাতো না, মাতো না, এই, আমার কুনু কিচ্ছু আছে নি মানে কিতা বুঝাইতে চাইরে তুই? অখানউ বুঝাইতাম চাইরাম। তুমার ই সমস্যা লইয়া বিয়া আরো খান কিতা? আরো 10 খান করলেও তুমার ঘরো হুরুতা অইতা নায়। ওই, সমস্যা তোর। এরলাগি তো আমি হুরুতার মুখ দেখরাম না। ডাক্তারর গেছে, ডাক্তারে কিতা কইছিল? হিখান মনো নাই নি? কিতা? ইগু ডাক্তারর কুনু জাত না। এরে, সব সমস্যার সমাধান দিলাইমু বিয়া করিয়া। অত সুজা নায়। আমার জান যাইবাগি বুড়া, কিন্তু আমি হতিন লইয়া খাওরা নায়। তে কাম কর, আমার হুরুতা দে। হুরুতা আমি কই থাকি দিতাম, খালি উল্টা পাল্টা মাত মাতো। তে মাতবো না নি? অউ হেদিন তেরাবালিয়ে বিয়া করছে, তার হুরুতা সাতগু। আর আমি অতদিন বিয়া করিয়া খালি বউর মুখ দেখরাম, হুরুতার মুখ দেখার কুনু সম্ভব অর না। আল্লাহ মাবুদ, আমারে কুন জ্বালাত ফালাইলায়? ই মানুষ লইয়া আমি আর পারছি না। এই, পারবে কিলা তুই? তুই অইলে হাত বেমারি বুড়ি। কাম করি। অখন মাত মাততাম পারলাম না। মনাইরে আরোকটা ফোন করি। হ্যালো, ও মনাই। বাবা। কই রে বাবা? চাচা, কইতাম না ইয়া। আচ্ছা। ই যে দামান দেখি আইস। বুঝছি। খুব বালা দামান। তুমার ফুড়ি যদি ইখান বিয়া দিলাম। খালি বালা তুমার মুখদি কইলে অইতো নায়, বুঝছো নি? তুমার তানর রাইবার অকলর এক দুষ, বুঝছো নি? খালি বালা, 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 বাদে দেখা যায় অবায় কানা, অবায় ফুর। বালা টিকে কও দামান কিতা বিদেশি নি? হায় রে, ও ভাই রে। তো আমার আবার দেশি, বিদেশি না, বুঝছো নি? আরে বাবা, বিস্কুট তিন খান খাইছি, আর এখান মাত্র। সুন্দর করি উঠিয়া কও, মানুষ বালা নি, বংশ বালা নি, তার জাত কিলা, তার মত কিলা, হকলতা কও। বিস্কুট হকল গেছে নু হারাই দিবে নে পরে। মন্তাজ চাচা, ওবা, তুমার ঘরো আইয়া মজার বিস্কুট পাইয়া দুই তিন খান খাইছি। অউ বিস্কুটর কুটাই যাই যায়। হুনো বা, দামান খুব বালা মানুষ, তারা জাত মত বালা মা, বুঝছো নি? দামান বিদেশি দি কিতা করতায়? দামান্দর যে পয়সা কড়ি আছে, বুঝছো নি? তুমার নাতিনও খাইয়া, ফুড়িয়ে খাইয়া, বুঝছো নি, শেষ অইতো নায়। আর দামান সুন্দরে সান্দরে সব নমুনা ঠিক আছে বা, তুমি দেখলেও তুমার দামান চয়েস লাগি যিবো। ফুড়ি অখানে দেও, চাচা রে, ফুড়ি সুখে থাকবো। তুমি বাপরে তারা বিশ্বাস করা নিবা। কররাম রে বাবা, ইয়াল্লা, ও কিতা করলে আরো খান খাইলিলে নি? ও বেটা, ইতাত মিঠা বেশি বে, ডায়াবেটিসে পাইবো বাদে। হায় রে বাবা, বিস্কুটর গান তো। অখন উঠিয়া কও আমারে, ফুড়ি বিয়া দিবায় নি? ফুড়ি বিয়া ঘটনা অইছে কিতা জানো? তুই যদি দামান যাই বস্তু রইরে নি, আল্লাহ যা করে ফুড়ি দিলাইমু। আমিও দুই একর ভিতরে, বুঝছো নি? দামানরে লইয়া আইমু, আইয়া মাত কথা মাতিয়া, বিয়ার তারিখ ফালাইয়া একবারে যাইমু। তুমি কিতা কও? তে আর যা ঠিক আছে, ও মনাই, দামান লইয়া আয়, যদি দেখা যায় মাত কথা অয় না নি, আল্লার হাওলা, ফুড়ি তো আর ঘরো রাখার দর নাই রে বাবা, যদি সকলতা চাইবস্ত মিলে না নি, আল্লার হাওলা, আল্লায় যা করে দিলাইমু। আচ্ছা, আচ্ছা, তাইলে ও কথাউ থাকউক, আমি দামান লইয়া আইমু নে, দামানর লগে মাত কথা মাতিয়া ফুড়ি দিলাইবা। আচ্ছা, আচ্ছা, ঠিক আছে, ঠিক আছে, তে যা মনে হয় আমারে জানাই, হ্যাঁ? ই বিস্কুটর নাম কিতা? বড় মজার বিস্কুট। বিস্কুটর নাম কওয়া যাইতো না, যা খাওয়ার খাইলিছো রে, বুঝছো? এরে, কিছু মনে করিও না, বুঝছো নি? চাইর খান রইছে নি? নিয়া আর গিয়া বিস্কুটে যাইয়া বইতাম। ও মনাই, চাচা এখান কথা কই, বুঝছস নি? অউ যে জাপটাইয়া খাইরে না নি, তোর পেট উট খারাপ করে নি, ইলা যদি হকলর বাড়ি খাস না নি, তোর তো তোর পেট বাদশা বেটা এমনু। না রে বাবা, পেটে মাঝে মধ্যে মিস কল মারে, বুঝছো? তোমার জন্য দুয়াই পেটে সমস্যা করে। তো যাই গেছে। আচ্ছা, যাও রে, বুঝ, যাও। না, এখন গুড়া। গুড়া বেটা, গুড়া, গুড়া, আর ইটা ডাকলে কেনে? তো ইয়াও যাবে, দে রে, দে রে, দে রে। ও আব্বা, ইটা কিতা করো বা? হকল খানি খাইয়া গেছে গি গো মাই, ভিতরে 130 টেকা বাইর। অত বিস্কুট দিলাম, ই কে খাইলো রে বা? আর কে রায়বারে, বেশি মাতে কে রায়বারে, মাতিছে না নি, এক কথা মাতে আর তিন খান আর তিনো গালে দি। উঙ্গা রাক্ষস কুনা। ইয়াল্লা, তো মাত পাতিটা দেখি পারলে কি দামান যদি লইয়া আই না নি, কুনু মন্তে জান খান বাঁচলো। ইতায় মাতে বেশি না নি, আর কিতা থাকি কিতা মাইতা গেছে, হকল খান আমার খানো ও বিস্কুট খাইয়া গিয়া নি বালা দামান লইয়া। শেষ তে ওই দেখো, ইটা। চেইন রইলো ওখানে, তো কইরা রাখছে লইয়া যাই। মাই গো, তার থাকি তার বাপ আছিল আরো বড় আতসী। তোর ফুফুজিরে যখন বিয়া দেই নানি, তখন ওলা আইছিল গো মাই নানি, খানিত বইয়া নানি, তরকারির বাদে আধা খানাই নানি ডালিয়া খাইছে। এর বাদে কইলজা তো আছিল এক কট্টা, একটা গরু তার কইলজা কতখান থাকে, আধা লইবা লাগছে। ও আব্বা, ইতা কিতা কও বা? মানষে ওলা খাইতো পারে নি? মাই গো, এরার মাত মাতিয়া লাভ নাই। ইতা এক জাত মানুষ আছে খাইতো পারে আবাদে আসাদে, বুঝছো নি? ইতা মাত বাদ দেও, অখন অইছে বাবা, এক বায় মাতরাম বিয়ার মাত নানি, বাড়া বুড়া বেশি বাড়ইও না। ও আব্বা, আমি অখন বিয়া কইতাম না রে বা। ইয়াল্লা গো। আর আমারে বিয়া দিলে তুমি এলা কিলা তা বা কও চাই? হুনো তে গো মাই, একদিন তো গো মাই পরার ঘরো যাইতে অইবো না নি। আচ্ছা, ইতা মাথা উন্দাল হুলি যাও, তা বিস্কুট রইছে নি? কেনে আব্বা, কিতা করতা? সব খানাইন হে জাত দিয়া গেছে গি, ও ভাই, আমারে দেও দুখান আনি, ওগুর খানি দেখিয়া বাক্কা খাসি লাগে। যাও, যাও। আচ্ছা, খাইতে নি বাবা। দেও, দিলা দেও, গুড়া কেন আগে ফালাই দিছি, গুড়া ওকে চাই দিল না, মানে পাঞ্জাবি। আচ্ছা, আমি দিলাম, তুমি ইয়া মালিক, ইয়া মালিক, বইলো আর গো মাই মাতলো মাত্র দুই তিন খান নানি, মনো কর 14 খান হারাইছে তার তুতা ভাই। দেও বাবা রে, এখান দেও। আর ইসে আর ইসে আর বিজি বতা, ওতা ফুচিয়া দেও।